띵동. 오늘은 이건 캠핑용 그거는 옛날에 만든 거인데요. 그리고 이건 지금 오늘 접을 거는 물놀이 세트 접을 거예요. 오늘 이건 많이 접어야 돼요. 제가 처음 유튜브에 올린 종이접인데요. 자, 접어볼게요. 그거 만들려면 테이프랑 가위가 필요해요. 저가 풀이 지금 없거든요. 어딨지? 풀로 해도 돼요. 사진 제목 어디서 찾았지? 어딨지? 여기 있다. 지금 안 떨어지네. 돼 있고요. 가위가 필요한데요. 먼저 여기에 있던 땅부터 만들어줄게요. 땅은 되게 만들기 간단해요. 그러고요. 이거 넓혀주려면 이거는 큰 도화지로 한 거예요. 조금 내가 많이 위에 접어놓은 거고요. 그러고요. 먼저 선풍기 꺼야겠네요. 가위 이렇게 하고 먼저 여기 끝에 붙여주고요. 그 다음에 여기를 계속 매트에 붙일까봐요. 지금 이렇게 접어주면요. 이렇게 되고요. 그 다음에 이거를 이렇게 접어주면 되고요. 자, 이렇게 접어주면 이렇게 돼요. 어때고요? 자, 이게 좀 더 필요할 것 같아요. 더 잘하려면 이 테이프를 더 해도 되고 풀을 전체에 조금씩 발라도 되는데요. 제가 지금 풀이 없어요. 이렇게 세워놓고 이렇게 지금 풀이 없거든요. 그래서 제가 지금 테이프를 하고 있어요. 테이프를 하고 있는데요. 지금 이 테이프를 말아서 해주는 거예요. 여기 끝부분에 붙여서 여기도 탁 붙여주고 달라붙게 해주고요. 여기 또 있을 거예요. 이게 잘 안 뜯어지네. 어디까지였지 이게? 또 어디였지? 많이 찾아야 되나 오늘? 왜 이렇게 안 나오는 거야? 여기다. 왜 안 나오는 거지? 뭐가 있는 거 같긴 한데 왜 이렇게 안 나오는 거야? 도대체 왜 이렇게 안 나오지? 등이 있나? 여기 있구나. 여기 왜 이렇게 파져 있어서. 좀 뜯었네. 자, 이렇게 또 테이프를 뜯어서 거기 붙여주고. 그래서 먼저 이렇게 해서 이만큼 접어서 여기를 하고 먼저 3개를 붙이고 이걸 다시 안으로 접어줍니다. 그 다음에 여기하고 이러면 여기 되고요. 이건 그냥 깔면 돼요. 이것도 똑같은 종인데요. 딴 종이로 해도 돼요. 저는 지금 이걸로 할게요. 자, 지금은 저는 이거를 먼저 잠깐만요. 어떻게 해야 되지?
잠깐만요. 펜 좀 갖고 올게요. 편편하게 한 다음에 이거를 여기서 하면 잘 안 그려지니까 바닥에서 할게요. 이거. 자, 지금 저가 여기 잎사귀를 그릴 건데 부러졌구나. 다시 바꿀게요. 볼펜으로 하면 볼펜으로 할게요. 자, 이제 저는 볼펜으로 할게요. 그럼. 해주고요. 이 다음에는 여기를 요렇게 해줄 거예요. 요렇게 해줄 거예요. 이렇게 해줄 거예요. 이 다음에 이걸 이렇게 예쁘게 모양을 그냥 해주고요. 그러면요, 왜 저기 있지? 자, 네. 자, 이거를 이렇게 오려준 다음에 이렇게 오려준 다음에요, 모양을. 그 다음에 이게 너무 작네요. 너무 작은데? 그러면 그렇다 싶으면 여기에 잡고 한번 이렇게 접고 그 다음에 이렇게 접어주십니다. 자, 근데 이 걸쳐진 부분 있죠? 여기 풀이 없어서 케이크로 계속 가요. 있어요. 어떻게 나한테 왜 이렇게 안 뜯기지?
나무 모양에 맞게 해줍니다. 이거는 더 크게 해서 더 예쁘게 만들어도 돼요,